Assam Agartala National Highway bo thakphlaiya lahar patimung patiwino tongo. Abo hai kheno haino hai pala twijak lori malkhung tei borok twijak chikon malkhung dadak sidak thulai laikha. Patimungo sak dukhu mankha khorokba. Patimung Assam Agartala National Highway ni hathai kotor Bonkumari amchaio. Koktwma saimankha Teliamura ni simi borok twijak TR07D0420 number ni malkhung chikon Aguli bwkhak phai tongmani. Abo hai kheno tei babisa bwkhak Aguli ni pala tubui lori malkhung thangwi tongmani Teliamura. Phiyaba Assam Agartala National Highway ni hathai kotor Bonkumari amchaio dadak sidak thudai laikha. Yagulo patimung nuknai rok koktwma rohor laikha Teliamura tang bwtwngni hor bwtharnai rokno. Hor bwtharnai rok koktwma mankheno logi logi no dopha kapra phai patimung thaini sak dukhu manai chwrai khoroknwi khobwi khorokbano Teliamura bwkhakste sak hamnogo tlangkha. Aswk kotor sak deramung derayani bagwi Teliamura bwkhaksteni bazaro tongnai sak nainai rok kisa sak cherwi naimani yagulo borokno yakar rikha. আমরা তো এদিকে তো যাইতাছি, যাইতাছি, আমরা এই যে বনকুমারী মন্দিরটা আছে না? আগরতলার দিকে যাইতাছি। আগরতলার দিকে যাইতাছি, যাইতাছি পরে আমরা সাইডে আমরাই আছি, বুঝছেন নি? কাটিংটা জায়গা আছে, এই গাড়িটারে পুরো এই গাড়িটা 12 চাকা গাড়িটারে আইসে সুজা মাইরা, হ্যাঁ, আই পড়ছে। দাঁড়া, দাঁড়া কইতাছি, কেউ আর মানে এর বেটার কথা। আপনারা এই গাড়িতে কতজন আসলেন? আমরা আসলাম পাঁচজন আসলাম। টোটাল পাঁচজন আসলেন? দুজন বাচ্চা লইয়া ছয়জন। ছয়জন আসলাম আর কি আমরা। গাড়িটা তেলিয়ামুড়ার দিকে আইতাছিল? হ্যাঁ, গাড়িটা তেলিয়ামুড়ার দিকে আইতাছে, আমরা আগরতলা থেকে যাইতাছি। কোন জায়গায় হয়েছে ঘটনাটা? ঘটনা হচ্ছে, এই বনকুমারী মন্দিরটা আছে নি, মন্দিরটা একটু আগডাত। আপনার নাম? রঞ্জিত দাস। এখন তেলিয়ামুড়া হাসপাতালে আছেন? এখন তেলিয়ামুড়া হাসপাতালে আনছি। মায়ের মাথা ফাটা গেছে, ওই বড় মায়ের মাথা ফাটা গেছে, আমার বউ ঠ্যাঙের মধ্যে ব্যথা পাইছে, আর আমার বৌদি একটু ব্যথা পাইছে, আর আমি ব্যথা বেশি মানে পাইছি গাড়িতে না। সবাই অল্প বিস্তর ব্যথা পাইছে নাকি? অল্প একটু, সবাই একটু একটু ব্যথা পাইছে আর কি। এটা বনকুমারী মন্দিরের সামনে একটা অ্যাক্সিডেন্ট হয়েছে, দুইটা গাড়ি, একটা ছোট্ট গাড়ি আর একটা বড় গাড়ি। তো ওইখানে লোকাল মানুষ যা কইলো, বড় গাড়ি, একটা ট্রাক গাড়ি, ছোট্ট গাড়ি বাড়ি দিয়ে গেছে। তো ওই সংঘর্ষে এখানে পাঁচজন মাইনর ইনজুর্ড। তার নাম টাম কিছু জানা গেছে? একজন রঞ্জিত দাস, নাম্বার 2 শ্রীমতী রাখি দাস, নাম্বার 3 পম্পি দাস, নাম্বার 4 গৌরী দাস, নাম্বার 5 সুজিত দেবদাস। দুইটা গাড়ির নাম্বার জানছেন? গাড়ির নাম্বার? না, ওই ট্রাকটার তো আমরা পাইছি না। ছোট গাড়িটার নাম্বার পাওয়া গেছে? ছোট গাড়ির নাম্বারটা আছে। ছোট গাড়ি TR07D0490। তো মোট কতজন আহত হয়েছে এখানে? হ্যাঁ, পাঁচজন ওইখানে ইনজুর্ড আছে। তারা সবাই ছোট গাড়িতে আসলো? হ্যাঁ, ছোট। কি গাড়ি আসলো ছোট গাড়িটা?